여심 홀린 역대 올림픽 미남 선수 10일 여심 홀린 역대 올림픽 미남 선수 10일. JPG? 평창 올림픽 별기가 뜨거운 가운데 외신 매체 OKG 커스에서 여심을 사로잡은 역대 올림픽 최고 미남 선수들을 소개했습니다. 1. 마르셀로시 에리그 히닛. 브라질 그의 살인 미소가 수영장을 울리게 할 것 같네요. 2. 데이비드 올리버. 미국 대구 세계 육상선수권 대회 때 허들 종목 우승했던 데이비드 삼가미 유라코트. 프랑스 경기보다 그의 눈빛에 깜짝 놀랄 것 같네요. 사로카 도토. 이탈리아 수영은 하계 올림픽이 기다려지는 중요한 이유 중 하나일 것 같습니다. 5. 제임스 해그너슨. 호주옵 다넬레이바. 미국 리오올림픽에서 은메달을 당기게. 체조 선수 다넬레이바 7. 나이언 옥티. 미국 수영 금메달리스트의 옥티. 머리 색깔이 참 인상적이네요. 8. 클레멘테로서. 이탈리아 올림픽 복싱 메달리스트로서. 눈빛부터 예사롭지 않습니다. 9. 구피타타우파토프와 통과. 한국을 들썩이게 한 통과맨. 호주에서 태어난 뒤 통과에서 자랐으며 태권도 국가대표 선수라고 하네요. 10. 매튜 존 핸더슨. 미국 배구 선수로 2008년 현대캐피탈팀에 입단했던 선수입니다. 그의 외모는 당시에도 큰 화제를 일으켰다네요. 11. 제이콥 돌튼. 미국 가담한 제격이지만 다부진 몸매를 자랑하는 체조선수 제이콥입니다. 다음 영상에서 만나요.